สบายดีน้องฝน สบายดี เอฟซี นอนหลับดีบ่อยู่นี่นะ หลับดี บ่อยากตื่น น้องฝนคนงามครับพี่น้อง เมื่อก่อนก็เล่าถึงประวัติบ่าวเดชกับน้องฝนแล้วเนาะ ก็ขอบอกขอบใจเอฟซีเพิ่นนะ ขอบใจเอฟซีที่ฮักแพงแล้วก็อวยพรให้ ทุกๆ คนนะครับผม ก็ส่งคืนความสุขให้กับเอฟซี ขอให้เบิ่งคลิปเรื่องราว อยากให้อย่างมีความสุข ครับ จะทำคลิปออกมาให้เอฟซีได้รับชม ทุกๆ วัน โดย ครับ ขอบอกขอบใจเด้อพี่น้องเด้อ ไป ลงไปปลุกลุงนายนะครับผม เอาสิไปสอบถามเพิ่นอยู่ในรถนะครับผม จนส่งถึงบ้านพู้นแหละพี่น้อง บ่าวเดชก็ซอยดูแลเนาะ เพราะว่าบ่าวเดชถนัดอยู่ลาวอยู่แล้วนะครับผม พี่น้องเอฟซีคนใดอยากมาคุยผู้สาวก็ยินดีต้อนรับนะครับพี่น้อง สิดูแล ซอยดูแลเนาะ